อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดี ตี้ 4 เดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 แฮม 7 ค่ำ เดือน 5 แฮม 7 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี วันพูกนี้เป๋นวันพระ เป๋นวันศีล วันนี้ 7 ค่ำ วันพูกก็วันพระ 8 ค่ำ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ออกอากาศ ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี FM 89.50 บ้านทุ่งเรดิโอ คลื่นธรรมะของชุมชน 98.75 เวียงป่าเป้าเรดิโอ 90.0 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย FM 100.25 คณะสงฆ์อำเภอฝาง มนต์เสียงธรรม 106.25 เสียงธรรมจากวัดจันทร์ 103.50 วิทยุชุมชนคนนาน้อย 91.50 สีคำเรดิโอ 92.50 เสียงใสเรดิโอ FM 100.75 แล้วก็ตี้วัดฝายหิน 104.50 วิทยุชุมชนคนต้นน้ำ 104.75 ตี้บ้านโป่งน้ำฮ้อน อำเภอแม่เจดีย์ อำเภอเวียงป่าเป้า ตำบลแม่เจดีย์ใหม่ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วิทยุชุมชนคนเหนือเขื่อน 90.75 แล้วก็ตี้แดนดินถิ่นล้านนา 103.50 ก็อนุโมทนาบุญ ทุกคลื่นทุกตี้ทุกสถานี มาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวลา มีเวลาแถม 15 นาที เนื่องจากว่าตี 5 เกิ่งก็จะเป๋นท่านสมชาติ ท่านสมชาติ ชาตะปัญโญ ตี้เปิ้นอยู่เมืองปาน เปิ้นก็จะได้มาเข้ารายก๋าน ตี 5 เกิ่งเถิง 6 โมง ในสถานการณ์ปัจจุบันนี้ โลกผันผวนอยู่ตลอดเวลา มนุษย์เฮากำลังประสบปัญหารุมเร้ารอบด้าน จ๋นทำหื้อเกิดความท้อแท้เบื่อหน่าย สับสนในชีวิต บางคนก็หมดก๋ำลังใจ๋ตี้จะก้าวเดินต่อไป ในภาวะอย่างนี้ ถ้าว่ามีธรรมะประคับประคอง มีใผเข้าใจ๋หื้อก๋ำลังใจ๋ ก็จะทำหื้อเกิดความฮู้สึกตี้ดี แต่ในความเป๋นจริงแล้ว เฮาจะเข้าหาธรรมะ ก็บ่ใจ้ว่าจะเซาะหาได้ง่าย จะเข้าใจ๋ได้ง่าย อย่างเฮาตังหลายฟังกั๋นในช่วงเวลานี้ บางท่านก็บ่ได้สนใจ๋ตี้จะฟัง บางทีเฮามีความสุข เฮาม่วน เฮาก็บ่เข้าเถิงธรรม เฮาก็บ่เข้าหาธรรมะ ญาติโยมตังหลาย ความเดิม ต๋อนนี้เฮาจะมาอู้เถิงเรื่องของมหาตุกกตะ คนตี้บ่ย่อท้อในก๋านทำความดี ความเดิมต๋อนตี้แล้ว อู้เถิงมหาตุกกตะนี่เสียใจ๋ ตี้คนนำบุญ คนจดจื้อนี่ มัวสาละวนเรื่องจัดพระ จัดคิว ก็ลืมจดจื้อตั๋วเอง ทำหื้อบ่มีพระ บ่มีเนื้อนาบุญจะไปฉันตี้บ้าน อุตส่าห์เตรียมจัดดี ทีนี้ผู้นำบุญนั้นก็หื้อว่า บ่ต้องท้อใจ๋ ลองเข้าไปหาพระพุทธเจ้าผ่อลอ พระองค์อาจจะฮับนิมนต์ก็ได้ มหาตุกกตะนี่ก็มีความกังวลว่า เออ เฮาเป๋นคนตุ๊กข์คนจ๋น เป๋นคนตี้บ่มีจื้อเสียง พระพุทธเจ้านี่เปิ้นจะฮับนิมนต์เฮาก่อหาเนี่ย เปิ้นก็ไปตี้คันธกุฏี วันนั้นปอดีญาติโยม พระพุทธเจ้าตรวจดูสัตว์โลกในเวลาใก้รุ่ง ก็เวลาใก้แจ้งนี่ก็ หันมหาตุกกตะเข้าข่ายพยานพอดี พระองค์ก็ทรงทราบว่า มหาตุกกตะนี่มีความคิดจะเลี้ยงพระ ตั้งใจ๋ทำงานฮับจ้าง เปื้อจะเอาเงินนั้นมาตระเตรียมทำบุญ แต่ว่ามหาตุกกตะจะบ่ได้เลี้ยงพระ เนื่องจากคนตี้มาบอกนั้นลืมจดจื้อ ลืมแบ่งพระหื้อ มีแต่เราตถาคตเต้าอั้น จะเป๋นตี้เปิ้งของมหาตุกกตะในยามยาก ในยามจ๋นนี้ เมื่อพระองค์ทรงหันอย่างนั้นแล้ว พระองค์ก็ทำพุทธกิจเรียบร้อยในเช้าตรู่ พระองค์ก็เสด็จมาตี้คันธกุฏี ประทับนั่งรอเวลาตี้จะอนุเคราะห์สงเคราะห์มหาตุกกะตะ ฝ่ายมหาตุกกะตะเมื่อได้รับกำแนะนำอย่างนั้นแล้ว ก็มุ่งหน้าไปตี้คันธกุฏี ซึ่งมีแต่พระเจ้าแผ่นดิน พระบรมวงศานุวงศ์และสาวกผู้ใหญ่เต้าอั้น เศรษฐีตังหลายเต้าอั้น ตี้จะได้รับสิทธิ์นี้ เพื่อไปเถิงหน้ากุฏิของพระพุทธเจ้า ก็ปรากฏว่ามีเหล่าบรรดามหาเศรษฐี พระบรมวงศานุวงศ์ เจ้านายตังหลายนั่งกั๋นเต็มหั้นเลย ก็รอคอยตี้จะทำบุญกับพระพุทธเจ้า เขาก็นั่งเต็มหั้นนะ ทุกท่านก็หันมหาตุกกะตะเตียวเข้ามา ก็โดนกีดกั๋นเต็มตี้เลย หมู่บรรดาทหารลูกน้องบริวาร ก็บอกหื้อมหาตุกกะตะว่า เออ จะไปมาอย่างนี้ เวลานี้บ่ใจ้เวลามาขอทาน โอ้ย เป๋นดีอินดู ไปๆ ออกไป ออกไปก่อน ออกไปก่อน ไปมาสุนเปิ้นนี่นะ ไปๆ เปิ้นจะกิ๋นจะตาน ไป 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 เออ นั่น อ๋อ อินดูเนาะ ญาติโยมตังหลาย เพราะตี้ผ่านมา ภาพตี้ติดต๋าเขา ก็คือภาพมหาตุกกะตะมาขออาหาร มารอรับอาหารตี้เหลือจากพระฉันแล้ว มหาตุกกะตะก็ตอบว่า เออ ตี้ตั๋วข้ามานี่บ่ได้มาขออาหารหยัง แต่ข้าจะมาตาน ข้ามาไหว้พระพุทธเจ้าตวย อู้ตวยก็ไห้ตวยก็เอาหัวไปเมาะตี้อันธรณีคันธกุฏี ก็คือ ขอโต้ษนะ ตี๋นคันไดหั้นอี้นะ อู้ง่ายๆ ข้าบ่ได้มาขอทาน ข้าขอมาไหว้พระพุทธเจ้า ข้ามาตานวันนี้ กราบกะงอบกะงอบ นะ ไห้ตวยอู้ตวย แล้วก็กราบทูลเสียงดังเลยว่า ผู้ตี้ยากจ๋นกว่าข้าพระองค์ในเมืองนี้บ่มีแถมแล้ว ข้าพระองค์ขอพระพุทธเจ้าเป๋นตี้เปิ้งแก่คนยาก ขอทรงทำความอนุเคราะห์แก่ข้าพระองค์กำเต๊อะ โอ้ คนตังหลายก็กรูเข้ามา จะมาลากแขน จะมาจักแข้งออกไป ตึงเมืองนี้บ่มีใผตุ๊กข์ใผยากกว่าข้า บ่มีแถมแล้ว เอี้ย เฮาเกยได้ยินเวลาเฮาสวดมนต์ จงรับเครื่องสักการะของคนยากทั้งหลาย เนี่ยเนาะ ธรรมดาพระพุทธเจ้าพระองค์อนุเคราะห์คนทุกชนชั้น โดยมหากรุณาธิคุณ พระองค์ก็รับอาราธนา แล้วก็เอาบาตรยื่นหื้อมหาตุกกะตะ ญาติโยมเข้าใจ๋ก่อว่า เวลาพระพุทธเจ้าเอาบาตรยื่นหื้อใผ บุคคลนั้นถือว่าจะได้ใส่บาตรพระพุทธเจ้า นะ หมู่บรรดาเจ้าฟ้ามหากษัตริย์เศรษฐีก็รอพุทธเจ้าเอาบาตรยื่นหื้อนะ แต่พระองค์เอาบาตรหื้อกับมหาตุกกะตะ มหาตุกกะตะรับบาตรด้วยความดีใจ๋ โอ้ น้ำต๋าไหลอาบแก้ม ด้วยความปลาบปลื้มยินดี แม้เจ้าฟ้ามหากษัตริย์ มหาอำมาตย์ เศรษฐีตังหลายจะอ้อนวอนขอบาตรต่อรอง ซื้อราคาเป๋นแสนกหาปณะ มหาตุกกะตะก็บ่ยอมขาย เพราะมหาตุกกะตะเป๋นผู้มีปัญญา หันว่าบุญเต้าอั้นจะเป๋นสมบัติติดตั๋วไป ตึงภพนี้ภพหน้า ก็บ่ยอมยกบุญนี้หื้อใผ บุญใหญ่นี้บ่ใจ้ของสาธารณะคนทั่วไป ก็เลยตอบปฏิเสธว่า สิ่งตี้ข้าพเจ้าปรารถนาตี้สุดในเวลานี้คือบุญ แม้เอาทรัพย์สมบัติมากองเต้าภูเขาเหล่ากา ข้าพเจ้าก็บ่ต้องก๋าน เมื่อมหาตุกตะบ่หื้อบาตรกับใผ ก็บ่มีผู้ใดสามารถเยื้อแย่ง มาลู่เอาบาตรกำมือตี้พุทธเจ้าประทานหื้อได้ ฝ่ายพญาเจ้าเมืองก็มีดำริว่า โอ้ มหาตุกตะ แม้จะเอาทรัพย์มาล่อ ก็บ่ยอมยกบาตรหื้อแก่ใผ ยังมีใจ๋เด็ดเดี่ยวแต๊หนอ ถ้าอย่างใดหลังจากมหาตุกตะได้ตานแล้ว เฮาจะขออาราธนาพระพุทธเจ้าฮับภัตตาหารตี้พระราชมณเฑียรเมื่อลูนก็ได้ จากนั้นก็ต่างจวนกั๋น โตยเสด็จพระพุทธเจ้าไปตี้บ้านของมหาตุกตะ ฝ่ายพญาอินทร์ ท้าวสักกะเทวราชตี้เป๋นคนปรุงอาหาร เนรมิตตั๋วเก่าเป๋นมานพหนุ่ม อยู่โฮงครัว อยู่ในครัว จัดแจ๋งอาหารเรียบร้อย ปูอาสนะสำหรับพุทธเจ้านั่ง มหาตุกตะก็ทูลอาราธนาพระศาสดาเสด็จเข้าไปตังใน ปกติบ้านของมหาตุกตะนี้จะน้อย แล้วก็ทรุดโทรม หลังคาตี๋นแจคาก็ต่ำ ถ้าบ่ก้มบ่ย่อตั๋วนี่จะเข้าบ้านบ่ได้ แต่สำหรับพระองค์แล้ว พระองค์บ่ต้องก้มเสด็จเข้าไป เพราะแผ่นดินนี้จะยุบต่ำลงไป อันนี้เพราะผลบุญของมหาตานบารมีนะ เป๋นผลของก๋านแสดงความนอบน้อมต่อบุคคลตี้ควรกราบไหว้ ฉะนั้นภพนี้จาตินี้ ก็เลยบ่มีใผหรือสิ่งใดตี้พระองค์จะต้องน้อมก้มไป เมื่อพระพุทธเจ้าพระองค์ประทับนั่งแล้ว พญาอินทร์ ท้าวสักกะเทวราช ตี้เป๋นมานพหนุ่มนั้นก็เปิดข้าวยาคูแล้วก็ภัตตาหาร กลิ่นหอมเหมือนดอกเนาะ สุธาโภชนะ เหมือนอาหารของบรรดาเตวดา กลิ่นหอมตลบอบอวลไปทั่วเลย พญาเจ้าเมืองก็ตรวจผ่อข้าวยาคูแล้วอาหารของมหาตุกตะ พญาเจ้าเมืองเกิดความอัศจรรย์ กราบทูลพระพุทธเจ้าว่า โอ้ ข้าแด่พระองค์ผู้เจริญ หม่อมฉันกึ๊ดว่า ครัวกิ๋นครัวตานของมหาตุกตะนั้นจะเป๋นอย่างใด ก็เลยตวยมาผ่อ เมื่อหันแล้วฮู้สึกอัศจรรย์ใจ๋ เพราะหม่อมฉันบ่เกยได้หันอาหารเลิศอย่างอี้มาก่อน แม้แต่เป๋นพญาเจ้าเมืองก็ต๋าม หลังจากนั้นก็กราบทูลพระพุทธเจ้าเสด็จกลับพระราชมณเฑียร มหาตุกตะกับภรรยาพร้อมกับพญาอินทร์ท้าวสักกะเทวราช ต่างก็กุลีกุจอถวายอาหารคาวหวาน น้ำดื่ม น้ำล้างพระหัตถ์ ด้วยความเลื่อมใส เมื่อพระพุทธเจ้าเสวยภัตตาหารแล้ว พระองค์ก็ทรงอนุโมทนาด้วยกุศลจิต ในศรัทธาของมหาตุกตะ จากนั้นพระองค์ก็เสด็จลุกจากอาสนะกลับพระวิหาร พญาอินทร์ก็บอกหื้อมหาตุกตะฮับบาตร แล้วก็ตวยไปส่งพระพุทธเจ้า มหาตุกตะก็เฮ่งเข้าไปรอรับบาตร ประคองบาตร ตวยเสด็จพระพุทธเจ้าด้วย บุญได้ทำ เนี่ย ส่วนเรื่องราวจะเป๋นอย่างใดต่อไปนั้น คือในต๋อนต่อไปนะ ศรัทธาญาติโยม สำหรับช่วงนี้ เพราะเวลาแถม 3 นาทีจะตี 5 เกิ่ง กำเดียว อาตมา ตี้เปิ้นอยู่เมืองปานปู้นเนาะ จากต๋อนนี้ก็จะฝากท่านตังหลายว่า ถ้าเฮาตั้งใจ๋ดีแล้ว ความราบรื่นมีคุณค่าเมื่อ ปัญหาอุปสรรคตี้เกิดขึ้นนั้น เฮาก็หมดไปเสี้ยงไป ขอเพียงแต่เฮา ในชีวิต มีด้วยความตุ๊กข์ยากลำบากตุ๊กข์เข็ญใจ๋ บุญจะส่งผลหื้อเฮาประสบความสำเร็จ เนื่องจากสิ่งตี้เฮาทำอาจจะเป๋นก๋านทำได้ยาก ฉะนั้นผู้ตี้ทำได้ต้องมีก๋ำลังใจ๋ตี้สูงส่ง เมื่อเฮาสามารถทำได้ เฮาก็จะเกิดปีติ เป๋นกระแสบุญหล่อเลี้ยงจิตใจ๋เฮา เมื่อก๋ำลังบุญมี จ๋นสามารถพลิกชีวิตประสบความสำเร็จ ตึงหมด เพราะเฮานั้นมีใจ๋ตี้ต่อสู้ ต่อสู้ในอุปสรรคปัญหา จ๋นกว่าจะเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ต่อไปนั้นเฮาจะมาฟังท่านสมชาติ อาตมาก็จะได้ต่อสัญญาณไปตี้ท่านสมชาติก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย เวลามันโวยนะเด้ เผลอแป๊บเดียวเด้อ ก้ามาอู้เกริ่นนำเข้ารายก๋านก็ปาเข้าไป 15 นาที อู้ธรรมะแถม 15 นาที หมดไปเกิ่งชั่วโมง เนี่ย เผลอแป๊บเดียวไปได้ ฟังก่ำลังม่วนกั๋น หมดเวลาไปเหียแล้ว มันโวยแต๊นะ ญาติโยมต้านตังหลายเนาะ เผลอแป๊บเดียวบ่ได้ เวลาช่างรวดเร็วเหลือเกิน แป๊บเดียว แป๊บเดียว ก็เวลานี่เป๋นตั๋วก๋ำหนดทุกอย่าง ถ้าเปิ้นบ่มีเวลามากำหนดก็ยุ่งยะ ยุ่งยะ คนนั้นจะเอานัก คนนั้นจะเอาน้อย คนนั้น ก็มันมีสปะ ศรัทธาญาติโยม อย่างใดก็ต๋ามนี่ เวลาเป๋นตั๋วก๋ำหนด ไปทำงาน 8 โมงเน่อ เนี่ย เลิกงาน 4 โมงเน่อ เนี่ย ถ้าบ่อั้นก็จะยุ่งหมดกั๋นเนาะ เวลาเมื่อเจ๊าตื่นมาเน่อ เวลาเมื่อค่ำนอนเน่อ เนี่ย ต๋อนนี้สัญญาณท่านพร้อมแล้ว ท่านสมชาติ ชาติปัญโญเนาะ นิมนต์นะครับ สัญญาณพร้อมแล้ว ชัดเนาะ ต๋อนนี้ โอ้ ครับ ครับ ผม นิมนต์เลยครับ ธรรมะ ครับ 30 นาที เกิ่งชั่วโมงนี้ นิมนต์เลยครับ ครับ ครับ อาจ๋ารย์ท่านครูอภิวัฒนวิกรมเนาะ อาจ๋ารย์ของอาตมาเนาะ ญาติโยมตังหลายตี้ฟังรายก๋านนี้เนาะ อายุพรรษา พรรษามากละเนาะ แต่ว่าถ้าแบบตางโลกเฮาก็เป๋นอายุน้อยกว่าอาตมาหน้อยนึ่ง ก๋านพระสงฆ์องค์ข้าเจ้าเปิ้นนับถือตี้เอา หรือว่าอายุพรรษาเนาะ พระอาจ๋ารย์ก็ได้เมตตาต่ออาตมามาสองสามอาทิตย์ละ 3-4 วัน ญาติโยมอี่ป้ออี่แม่ตังหลาย ก่อนจะสู่รายก๋านเนาะ ก็รายก๋านมีผู้ฟังอยู่หลายกลุ่มเพศวัย โดยเฉพาะตางอาจ๋ารย์นะครับเนาะ ท่านพระสงฆ์องค์ข้าเจ้า พระเถระสังฆา ครูบาอาจ๋ารย์ ตุ๊ลุง ตุ๊ปู่ ตุ๊อาวเนาะ ตุ๊ปี้นะ เถิงอยู่ แล้วก็เจริญสวัสดี มีรายก๋าน คณะศรัทธาตี้มีความศรัทธาในต๋นตั๋วของพระอาจ๋ารย์ ติดต๋ามรายก๋านธรรมะของพระอาจ๋ารย์มา หลายคนก็ติดต๋ามมาเป๋น 10 ปี๋ละเนาะ อาตมาก็ถือว่าเป๋นน้องใหม่ตี้ก่ำลังเข้ามาได้ฮับฟัง ได้มาติดต๋ามรายก๋านของพระอาจ๋ารย์ ก็ได้มีสิ่งต่างๆ มากมายเนาะ แต่ละครั้งแต่ละวันตี้พระอาจ๋ารย์ได้มาปบปะกับปี้น้อง ได้มาอู้จ๋าภาษาธรรม ก็นำเรื่องเล่าต่างๆ ตี้เป๋นพุทธประวัติ ตี้เป๋นเรื่องของเกิดในต๋อนตี้สมเด็จพระสัมมาสัมพุทธเจ้ายังทรงพระชนม์อยู่ ยังประกาศศาสนาอยู่ ก็มีหลายเรื่องตี้เป๋นประโยชน์ ตี้นำมาเล่า แล้วก็เกิดประโยชน์ เกิดก๋ำลังใจ๋ เกิดแฮงฮึดสู้ ในจิตในใจ๋ของปี้น้อง อย่างเรื่องตี้เล่าไปตะกี้เนาะ ก็ฟังแล้วก็มีก๋ำลังใจ๋นะ จริงๆ แล้วอาตมาฟังแล้วก็หลายรอบละ เรื่องนี้นะ อ่านด้วยตั๋วเอง ได้ฟังมาจากครูบาอาจ๋ารย์ แต่ว่ามาฟังจากต้านพระครูตะกี้นี่ มันมีก๋ำลังใจ๋ปี้น้อง เปิ้นบอกว่าสิ่งใดก็ต๋ามตี้เฮาทำอยู่หรือปรารถนาอยู่ ถ้าเฮาได้ยินได้ฟังบุคคลใดก็ต๋ามได้พูดเถิงสิ่งนั้น ตี้เฮาทำอยู่ ตี้เฮาปรารถนาอยู่ เฮาก็จะมีความเข้าใจ๋ เฮาก็จะมีความสุข เฮาจะเกิดปีติ อาตมาก็มีปีติเนาะ ในสิ่งตี้พระอาจ๋ารย์เล่ามาตะกี้ ก๋านทำบุญ ญาติโยมตังหลาย คนตี้มีอยู่มีกิ๋นเนาะ ก็อาจจะบ่ยากเต้าใดตี้จะทำบุญ แต่คนตี้เปิ้นบ่มี บางครั้งนี่ผ้าผืนสุดท้าย อาหารมื้อสุดท้าย ตี้จะกิ๋นด้วยตั๋วเอง แต่ว่าหันพระสงฆ์องค์ข้าเจ้ามา บางพ่องก็ซั่วนะปี้น้อง โอ้ บ่กิ๋น เฮามีอย่างอั้นถวายพระเปิ้น เอานี่ไปถวายเปิ้น อย่างอี้ก็มี นี่ในปัจจุบันนี่ก็มี แต่ตี้ในอดีตตี้พระอาจ๋ารย์เล่าตะกี้น่ะ คือตี้สุดของความยากจ๋นละเนาะ คนตี้ไปขอทาน ขอกิ๋นกับพระสงฆ์องค์ข้าเจ้าในวัดในวา กิ๋นซากกากิ๋นเดนของเปิ้น แต่ ณ วันนึ่งมาเนี่ย มานึกเถิงตั๋วเก่าว่า โอ้ย อย่างมาตุ๊กข์ อย่างมาจ๋น แต่ว่าก็มานึกว่า เอ๊ะ คนเฮาตี้ตุ๊กข์ตี้จ๋นเนาะ อย่างในธรรมเปิ้นก็ว่า เพราะว่าเฮาบ่เกยหื้อใผ เฮาบ่เกยจ้วยเหลือใผ บ่เกยอนุเคราะห์สงเคราะห์ใผ เกิดมาจาตินี้เฮาเถิงได้ตุ๊กข์ได้ยากได้จ๋น เปิ้นก็กึ๊ดอย่างอั้นละ เปิ้นก็เลยขอไปทำทานกับพระพุทธเจ้า เปิ้นฮ้องว่าเปิ้นบารมีเนาะ ก็ปัญญาทำหื้อเปิ้นเกิดบารมี แล้วก็บุญตี้สั่งสมมา สิ่งตี้เปิ้นทำวันนั้นเนี่ย ก็เป๋นบุญส่วนนึ่งตี้เปิ้นเกยสั่งสมมาเหมือนกั๋น พระพุทธเจ้าก็เลยฮับบาตร แล้วก็ไปฉันบิณฑบาตตี้บ้านเปิ้น อันนี้คือสิ่งตี้มันก็บ่ใจ้เกิดโดยบังเอิญเหมือนกั๋น ญาติโยม มันเกิดโดยเพราะว่าบุญบารมีมันเถิงพร้อมเนาะ ก๋านตี้จะได้ถวายบิณฑบาตต่อพระสัมมาสัมพุทธเจ้าเป๋นเรื่องตี้บ่ใจ้ง่ายเนาะ พระพุทธเจ้านี่จะไปโปรดสัตว์ตี้ไหน เปิ้นใจ๊กำว่าโปรดสัตว์เนี่ย ใจ๊ตวยพระพุทธเจ้าเนาะ ญาติโยมตังหลาย กำว่าสัตว์นี่ก็หมายเถิงทุกชีวิตนะ หมายเถิงมนุษย์เฮาตวย สัตว์อื่นๆ ตวย แม้จะเป๋นเดรัจฉานอะหยังก็ต๋าม เปิ้นเลยใจ๊กำว่าโปรดสัตว์ พระพุทธเจ้าก็ตื่นเจ๊ามาเนาะ ตื่น คืองานของพระพุทธเจ้านี่จะมีทั้งวันเลย ตั้งแต่จะนอนวันละบ่เถิง 2 ชั่วโมง ญาติโยมตังหลาย พระพุทธเจ้าจะ คือก๋านบรรทมหรือว่าก๋านนอนของพระพุทธเจ้าเนี่ย บ่ใจ้เป๋นก๋านนอนแบบสัตว์ทั่วไปหรือว่าคนทั่วไป เป๋นก๋านนอนแบบมีสติ เป๋นก๋านนอนแบบอยู่ในฌานเนาะ เปิ้นก็จะเต็มอิ่ม แต่ว่าหมู่เฮามันนอนแบบอิดแบบเหนื่อย แบบคน แบบธรรมชาติอะ ทั่วไป เปิ้นฮ้องว่าเป๋นนอนแบบ นอนบางเทื่ออิดนักก็นอนเนาะ ตื่นมามันยังใค่นอนต่ออยู่ก็มี อันนี้คือเปิ้นฮ้องว่าคนตี้ยังอยู่ในเรื่องของโลกๆ อยู่ เปิ้นเป๋น ที่ในหลับในตื่นก็เหมือนกั๋น บ่มีสิ่งหยัง แต่พระพุทธเจ้าหลังจากเสร็จภารกิจในวันๆ นึ่ง ต๋อนดึก ต๋อนปบกับเตวดาอย่างเรียบร้อยแล้ว เตวดาตี้เปิ้นอู้เถิงเนาะ ญาติโยมตังหลาย มันมีสอง เปิ้นฮ้องว่าภาษาคน ภาษาธรรมเนาะ ภาษาคนก็อาจจะว่าเตวดาตี้มีพระอินทร์พ่องหยังเหาะลงมาอี้เนาะ เหาะมาจากสวรรค์จากหยังปู๊นเนี่ย แต่ว่าเตวดาอีกความหมายนึ่ง ในภาษาคนก็คือว่าหมู่ก๋านชั้นผู้ใหญ่ ในช่วงของก๋างคืนมีก๋านประชุมมีหยังก็จะเสร็จจะสิ้นภารกิจมา ก็ส่วนมากก็เอาพระพุทธเจ้า อันนั้นก็เป๋นเผ่าพันธุ์ตี้เปิ้นฮ้องว่าเตวดาเหมือนกั๋น หลายคนก็บางทีอาจจะเข้า หรือว่าเข้าใจ๋เป๋นพระราชามหากษัตริย์ก็เป๋นถูกต้องเหมือนกั๋นหมด แล้ววันนี้พระอาจารย์ได้อู้จ๋าได้เล่าเรื่องธรรมะหยังกับอี่ป้ออี่แม่ก็ได้เนาะ ต๋ามใจ๋ตี้จะอู้เรื่องอะหยัง บ่ได้ บ่ได้กฎเกณฑ์มา ซึ่งตี้ผ่านมาเนาะ อาตมาก็มาปบปะกับอี่ป้ออี่แม่หลายคนตี้ติดต๋ามรายก๋านในช่วงเจ๊า หรือว่าในช่วงของต๋อนก๋างคืน คืนตี้ผ่านมาก็ได้เป๋นฮ้องว่า อย่างก็ร่วมกั๋นหลายๆ คนจัด ญาติโยมตังหลาย ทำเป๋นทีม อี้เนาะ เปิ้นว่าทำเป๋น ซึ่งก็จะมีก๋านหันหน้าหันต๋ากั๋นตวย ออกเป๋นรายก๋านแบบอัน แบบไลฟ์สดอะ แต่ว่ามันหันหน้ากั๋น ได้อู้ตอบโต้อู้จ๋ากั๋น ซึ่งก็ตะคืนพระอาจ๋ารย์ได้ทดลองระบบเนาะ ระบบก็ติดตั้งระบบใหม่ อาตมาก็ฮู้ต๋อนบ่าแลงบ่าค่ำนี่ เปิ้นว่า อันผมจะมีระบบใหม่เน่อ อี้เลาะ อันแบบนี้แบบนี้อี้นะ ก็พอดีตี้อาตมาพักอยู่เนี่ย ตี้ป่าจ๊านี่เนี่ย มันสัญญาณบ่ดีอี้แม่ อี่ป้อตังหลาย ก็ขึ้นมาได้หันว่า โอ้ พระอาจ๋ารย์โทรมา ก็เลยขึ้นมาฮับโทรศัพท์ตี้ตังบนนี่ ก็มาต๋อนปอจะค่ำละ พระอาจ๋ารย์ก็บอก โอ้ ต้องรีบนั้น รีบจัดก๋านนะอาจ๋ารย์นะ ลองผ่อเลาะอี้เนาะ เฮาก็ซ้ำเป๋นคนรุ่นเก่าเหมือนกั๋นนะอี้แม่ เป๋นคนแก่แล้วเนาะ เทคโนโลยีหยังก็บ่ค่อยเก่งเต้าใด มาตอกต๋ายอะไรเงี้ยจะใด ก็เอามากั้นมาเม็กมานี่ผ่อ ก็เอาไปเอามาก็เข้าได้ ก็เปิ้นฮ้องว่าเข้าเว็บไซต์เนาะ เข้าอัน เข้าแอปตี้เปิ้นนั้นเปิดนี่นะ ก็เข้าได้เรียบร้อย แล้วก็ โอ้ ตั้งค่าของก๋านอู้ก๋านจ๋ากั๋นเรียบร้อย ก็เอามาต๋ามเตรียมเรื่องไฟเรื่องหยัง พอรายก๋านออกมาก็ตะกุกตะกักกั๋นหน่อย แต่ก็ได้อู้ได้จ๋ากั๋น ก็เข้าท่าดีเนาะ แต่ว่านี่ก็ได้ แต่คืนนี้ได้อู้ได้จ๋ากั๋นไป ก็มีส่วนนึ่งตี้อาตมาได้อู้เรื่องงานตี้อาตมาทำ ญาติโยมตี้ฟังต่อเนื่องมาก็คงจะเข้าใจ๋เนาะ ก็คือเรื่องของตี้อาตมาไปธุดงค์ไปเถิงสวนโมกข์ เพื่อจะจ้วยเหลือก๋านศึกษาของโรงเรียนขนาดเล็ก จริงๆ แล้วครั้งแรกจะจ้วยกับโรงเรียนตั๋วเก่าอี้แม่ อี่ป้อตังหลาย แต่ว่าพอเฮาขยับออกมาทำแล้วปรากฏว่า อู้ โรงเรียนขนาดเล็กตี้เปิ้นมีปัญหาเนี่ย ก้าในอำเภอเมืองปานเนี่ยนะ ไปบ่ทั่วกำเตื้อนะ มีเป๋น 10 กว่าโรงเรียนตี้เปิ้นมาขอว่าจ้วยเปิ้นจิมอี้เนาะ จ้วยเปิ้นจิม จ้วยดูแลเปิ้นจิม ก็เอามาเป๋นเครือข่ายจ้วยเหลือกั๋น ก็จ้วยเหลือกั๋น แล้วก็โดยก๋านเดินน่ะ ตี้เฮาบอกไปเนาะ ความจริงแล้วประสบก๋ารณ์ในก๋านเดินเนี่ย เฮาบ่เกยมีประสบก๋ารณ์มาก่อน อย่างตี้เฮาได้เกยเล่าไปเนาะ โอ้ แม่ อี่ป้ออี่แม่เหย เฮาเดินบ่จ่าง ตี๋นแตกตี๋นนี่ไปเนาะ แล้วก็บางครั้งเฮาก็อิดก็เหนื่อยนะ เพราะว่าก๋านเดินบางครั้งเดินเร็วไป เฮาจะเหนื่อยเร็ว แล้วก็เวลาพักเฮาจะบ่อยากจะออกเดิน เพราะฉะนั้นก็กว่าจะปบตั๋วเก่าว่าเดินจาใด เถิงจะได้ไปสบายสบาย บ่เครียด บ่เหนื่อย บ่หยัง ก็ใจ๊เวลาพอสมควร มานั่งนึกกอยต๋อนตี้มาอยู่ในป่าจ๊านี่ อี่ป้ออี่แม่ตังหลาย มานั่งนึกไปว่า เออ เฮาทำได้จาใด เฮาตัดสินใจ๋ เพราะหยังเฮาเถิงตัดสินใจ๋เดินไป และระยะทางอย่างอั้นเนี่ย เฮาไปเถิงได้จาใดอี้นะ มาแต่ละวันไป แต่ละวันไป นึกไล่นึกเถิงว่า โอ้ วันนั้นค่ำก็จะค่ำ เซาะหาตี้พักก็บ่ได้ แล้วก็พอได้ตี้พักนี่ดีใจ๋ ไปกราบครูบาอาจ๋ารย์เปิ้นแล้วมานอน บางวันบ่อาบน้ำนอนก็มีเนี่ย มันเหนื่อย มันอ่อนเนาะ มันหมดแฮงเนี่ย กว่าจะไปเถิงตี้เซาะตี้พักได้เป๋นทุ่ม 2 ทุ่มนะ อันนั้นก็แรกๆ เนาะ ก็เป๋นอย่างอั้นเจอเนี่ย บางครั้งนึกย้อนไป นึกย้อนไปบางครั้งมันต้องน้ำต๋าไหลมา น้ำต๋าไหล บ่ใจ้ไห้ด้วยความอ่อนแอ เป๋นน้ำต๋าไหล อู้ เฮาก็ทำได้นะ เฮามีความตั้งใจ๋แล้วเฮาก็ทำได้ เฮาก็มีปีติในใจ๋เฮาว่า เออ สิ่งตี้เฮาทำ มันก็เพื่อประโยชน์ของคนอื่น เออ แล้วก็ตี้เฮาทำอย่างอั้น มันมีพลังจากครูบาอาจ๋ารย์เปิ้นจ้วยเฮาอี้เนาะ ก็นึกไป นึกไปนึกมาก็ เออ เอาไป บางเตื้อมันจะทำหื้อใจ๋เฮามันหนีจากตั๋วเก่าไปติ๊กๆ เนาะ ก็ปาเปิ้นปิ๊กกลับมา กลับมาย้อนเถิงเหตุเถิงผลว่าทำไมต้องไปอย่างต่างๆ เออ แล้วก็ และสิ่งตี้จะทำต่อไปคือหยังพ่อง อี่เนาะ อี่แม่ อี่ป้อตังหลาย ก็มาตะวานี้เนาะ ได้ข่าว ได้ข่าวพร้อมกับหลักฐาน หลักฐานตี้ว่าเฮาบ่อยากจะหัน จริงๆ แล้วก๋านเรื่องนี้นะ เรื่องนี้เนี่ย ต๋อนตี้เฮาอันลุกขึ้นมาต่อสู้เนี่ย เปิ้นก็ ทางก๋านเนาะ ทางก๋านเปิ้นก็ ทางก๋าน ตางอำเภอ ตางหยัง เปิ้นก็มาฮับฟัง เปิ้นก็มาเป๋นตั๋วก๋างไกล่เกลี่ยหื้อ แล้วก็เปิ้นหื้อจาวบ้านนี่ลงคะแนนเสียงใหม่ คือออกความคิดเห็นใหม่ หันตวยก็บ่หันตวย จะหื้ออันตี้ไปรวมกับโรง ตี้เปิ้นบอกไว้ 98% เตื้อจะขออยู่ก่อน จ้วยกั๋นก่อนอี้เนาะ ขอคัดค้านเปิ้นไป เพราะว่าตี้คัดค้านก็เนื่องจากว่า เรื่องราวของโรงเรียนตี้จะถูกยุบเนี่ย มันถูกส่งไปละ เปิ้นว่าจะไปกั๋นสามสี่โรง แต่สุดท้ายมันไปก้าโรงเรียนเฮาโรงเรียนเดียวอี้นะ จาวบ้านเปิ้นฮู้ เปิ้นก็เลยว่า จาวบ้านตวยเฮาตวยตี้เฮาฮู้มา เฮาก็มาบอกจาวบ้าน จาวบ้านเปิ้นว่า โอ้ ถ้าไปก้าโรงเฮาก็บ่ไปอี้นะ ก็เลยมาทบทวนกั๋นใหม่ สิ่งตี้เฮาทบทวนกั๋นใหม่ ปรากฏว่าเปิ้นบ่สนใจ๋เลย อี่ป้ออี่แม่เหย ตะวานี่ตี้บ่สนใจ๋ เพราะว่าเฮาหันเอกสารตี้ตะวาเนี่ยเป๋นกำสั่งมาเลยว่า หื้อโรงเรียนต้งโป่งเนี่ยย้ายไปรวมกับโรงเรียนป๋ายทาง ตั้งแต่ปี๋ก๋านศึกษา 63 คือปี๋ตี้ผ่านมา เทอมแรก เฮาต่อสู้กั๋นตั้งแต่เทอมแรกมาเนาะ ต่อสู้หมายความว่าขอว่าบ่ไปนะ ตั้งแต่เทอมแรก แต่ตะวานี่หันประกาศว่าตั้งแต่เทอมแรกของปี๋ 63 แสดงว่ากำคัดค้านตี้จาวบ้านลงคะแนนเสียงไปเปิ้นบ่สนใจ๋ เปิ้นยังแอบส่งเอกสารนี่ไปตังกรุงเทพฯ ตี้ สวท จ๋นมีประกาศมาอย่างตี้หัน ซึ่งเป๋นสิ่งตี้อาตมามองผ่อแล้วเนี่ย ถ้าเรื่องนี้ ถ้าจาวบ้านเปิ้นยังจะทำงานตวยกั๋นอยู่ หมายความว่าเปิ้นยังอยากจะหันโรงเรียนของเปิ้นอยู่กับหมู่บ้านอยู่ อาตมาก็คงจะทำงานหนักแหมครั้งนึ่ง คงจะต้องได้ปากั๋นเดินไปเถิงกรุงเทพฯ อีกครั้งนึ่ง อี่ป้ออี่แม่ เดินไปเปื้อจะไปตี้ สพฐ ตี้กรุงเทพฯ ไปตี้กระทรวงศึกษา จะไปถามเปิ้นว่าเนี่ย สิ่งตี้มันเป๋นความเดือดร้อนของจาวบ้าน เปิ้นพร้อมจะไป เปิ้นพร้อมตี้จะจ้วยเหลือกั๋นอย่างอี้เนี่ย อาตมาเดินเกือบ 2,000 กิโล เปื้อจะหาสตางค์มาจ้วยลูกหลานอี้ ยังเป๋นสิ่งตี้บ่ทำหื้อเปิ้นพึงพอใจ๋เตื้อกา ในก๋านตี้เฮาอยากจะอยู่ต่อ เฮาอยากจะจ้วย ก็จะไปถามเปิ้นเถิงปู๊น แต่ว่าจะทำหรือบ่ทำ จะไปหรือบ่ไปนี่มันคงจะอยู่ตี้ปี้น้องจาวบ้านตวยเนาะ ถ้าจาวบ้านเปิ้นว่า โอ้ บ่ได้เน่อ อย่างอี้เนี่ย เขาบ่ยุติธรรมกับเฮา เขารังแกเฮา เฮาจะต้องต่อสู้ เฮาก็จะทำ แต่ถ้าปี้น้องจาวบ้านว่า เออ ป่อยไปเต๊อะตุ๊ เออ จ้างมันเต๊อะ มันสุดท้ายมันก็ต้องยุบอยู่ดี ถ้าเปิ้นบ่สู้อี้ เฮาก็คงจะแล้วไป ก็จะไปผ่อโรงเรียนอื่นๆ ตี้เปิ้นต่อสู้อยู่ ก็จะไปจ้วยเปิ้น ก๋านจะทำหยังก็จ้าง อี่ป้ออี่แม่ตังหลาย เฮาจะเอาความกึ๊ดของเฮาเป๋นหลักเป๋นใหญ่ในก๋านทำงานนั้นๆ อาตมาคิดว่าบ่ถูกต้อง โดยเฉพาะก๋านทำงานกับปี้น้องจาวบ้าน ถ้าเป๋นความเดือดร้อนของคนทั้งหมดทั้งมวล แล้วก็จ้วยกั๋น ทุกสิ่งทุกอย่างมันก็เป๋นไปได้เนาะ แต่ว่าถ้าเปิ้นว่า เอ๊ะ หันว่ามันจะเดือดร้อนหยังแล้ว ป่อยมันไปก่ะ จะยุบก็ยุบไปเหีย นี่แหละ ก็แล้วแต่เนาะ อาตมาก็ต้องอยู่ในจุดตี้ตั๋วเองควรจะอยู่ ก็คือเฮาเป๋นพระสงฆ์องค์ข้าเจ้า เฮาก็มีหน้าตี้ของเฮาอยู่หลายอย่างตี้พระพุทธเจ้าเปิ้นอยากหื้อเฮาทำ เฮาก็จะทำหน้าตี้ตรงนั้น อันนี้ก็คือสิ่งตี้ได้ฮับข่าวสารตะวาเนาะ แต่ก็บ่มีปัญหาหยังนะ อี่ป้ออี่แม่ตังหลาย ก็บ่ต้องเครียดกับเฮา คนตี้ฟังรายก๋านเฮาอยู่ทุกตี้ เฮาอู้เรื่องธรรมยาตราเพื่อก๋านศึกษา เฮาฮู้ว่าเฮาควรจะวางต๋อนใดเนาะ ควรจะสู้ต๋อนใด ควรจะวางต๋อนใด เหมือนมันไปบ่ได้แล้ว มันก็ต้องวาง อันนี้ก็เป๋นสิ่งตี้ทุกคนจะต้องเตรียมใจ๋ไว้เหมือนกั๋นเนาะ โอกาสจากพระอาจ๋ารย์เปิ้นหื้ออู้เรื่องข้อธรรม ก็ขอจะขอพักในเรื่องของตังโรงร่ำโรงเรียนตี้เฮาต่อสู้นี้ อู้ในเรื่องอื่นๆ ไปกับอี่ป้ออี่แม่พ่อง แต่จะใดก็ต๋ามเนาะ ก็ขอพาดพิงกับตังเรื่องโรงเรียนหน้อยนึ่ง ก็คือในเรื่องตี้มีคนถามว่า เอ๊ะ ทำไม ถามมาตลอดเหมือนกั๋น ญาติโยมตี้โทรมาก็มี คนตี้ติดต๋ามในเฟซบุ๊ก ตะคืนก็เข้าไปผ่อในรายก๋านเขาว่า ทำไมจะต้องต่อสู้เหมือนกับว่าเอาชีวิตเข้าไปแลกนี่เนาะ อาตมาก็เลยเอานิทานเรื่องนึ่ง เป๋นนิทานอันชาดก เป๋นนิทานตี้เล่าเรื่องของก๋านบำเพ็ญบารมีของพระโพธิสัตว์ของพระสัมมาสัมพุทธเจ้าก่อนจะตรัสรู้ ในอดีต ในชาตินึ่งเกิดเป๋นนกกระจาบ พญานกกระจาบนี่เนาะ อยู่เกาะแห่งนึ่งตี้โดนไฟไหม้ สัตว์อื่นหนีไปหมด อี่ป้ออี่แม่ แต่ว่าพญานกกระจาบเนี่ย เปิ้นบ่หนี เปิ้นกะอันบินลงไปในน้ำ เอาปีกไปจุบน้ำ แล้วพยายามจะมาดับไฟ บินอย่างอั้นวันค่ำ ก็ยังจะบินต่ออยู่ พระอินทร์ก็หันว่า เออ นกกระจาบตั๋วนี้จะได้เยียะอย่างอี้เนาะ สิ่งศักดิ์สิทธิ์เปิ้นหัน เปิ้นก็เข้าลงมาผ่อ มาถาม นกกระจาบตั๋วนั้น อันพระอินทร์ก็ถาม ต้านนี่ช่างเป๋นนกตี้ง่าวเหลือเกินอี้เนาะ โง่เหลือเกิน ทำไมต้านถึงทำแบบนี้ หมายถึงว่าตั๋วน้อยเดียวอะ เอาปีกไปจุบน้ำก็ได้น้ำมาน้อยเดียว แล้วโลจะโลยปอยแม่ตังหลาย ลุกท่วมเกาะนั่นน่ะ สัตว์อื่นบ่อยู่สักตั๋วนะ นกกระจาบก็เลยบอกว่า ต้านอย่า อันใจ๊กำแบบนี้กับเฮา คือกำว่าโง่อะเนาะ คือเป๋นนกกระจาบตี้โง่ ทำแล้วก็บ่เกิดประโยชน์หยัง ต้านทำไปทำไม นกกระจาบก็บอกว่า ตี้เฮาทำเนี่ย เฮาบ่ได้กึ๊ดว่ามันจะดับหรือบ่ดับ ฮู้ว่าถึงมันจะบ่ดับก็จ้าง แต่ว่าเฮาได้พยายามตี้จะปกป้องถิ่นตี้อยู่ของเฮา ตี้ป้อแม่ปู่ย่าตายายเฮาเกยอยู่นี้ ตี้ลูกๆ หลานๆ เฮาอยู่นี้ และจะอยู่ต่อไป ถ้าเฮาวันนี้บ่ปกป้องไว้ เท่ากับว่าเฮาเนี่ยเป๋นคนหรือว่าเป๋นสัตว์อกตัญญูต่อถิ่นฐานบ้านเกิด บ้านเกิดเมืองนอนของตั๋วเอง อันนี้คือสิ่งตี้พญานกกระจาบได้อู้กับพระอินทร์ พระอินทร์ก็เลยอู้สรรเสริญเนาะ สรรเสริญว่า โอ้ มีความเป๋นสัตว์ตี้มีความกตัญญู ขอหื้อสิ่งตี้ผันบำเพ็ญอยู่เนี่ย จงทำหื้อต้านได้สิ่งตี้ปรารถนา เปิ้นปรารถนาพุทธภูมิ ก็คือปรารถนาก๋านตรัสรู้ สุดท้ายก็ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ปี้น้องตังหลาย นิทานหรือว่าชาดกเรื่องนี้ มันหื้อข้อคิดกับคนสมัยนี้อย่างมากมายเลย โดยเฉพาะลูกๆ หลานๆ คนสมัยใหม่เนาะ บางคนเป๋นละอ่อนบ้านนอก เกิดตี้บ้านนอกเฮา เข้าไปให้ฮ่ำไปเฮียนไปสอบหยังได้เป๋นเจ้าใหญ่นายโตมา ก็เข้าไปอยู่ในเมืองใหญ่เมืองเจริญ ได้เป๋นผู้หลักผู้ใหญ่อะเนาะ ได้เป๋นผู้หลักผู้ใหญ่ ทำงานตี้ใหญ่โต ก็สุดท้ายมาก็หลงลืม หลงลืมบ้านเกิดเมืองนอนถิ่นเกิด บ่ได้กลับมา บางพ่องเนาะ อย่างโรงเรียนของอาตมาเนี่ย ตี้อาตมาอยู่ อู้ บางพ่องได้เป๋นแผวนายก บางพ่องเป๋นป้อกำนัน บางพ่องก็ไปเป๋นครูบาอาจ๋ารย์ เป๋นตำรวจทหาร เป๋นพยาบาล อะหยังต่างๆ เป๋นครูบาอาจ๋ารย์ก็เยอะ ปี้น้องตังหลาย จากโรงเรียนบ้านนอกของเฮาเนี่ย แต่ว่าเถิงวันนึ่งมาเนาะ อย่างโรงเรียนเฮามีปัญหาวิกฤตอย่างต่างๆ เนี่ย ก็มาดูแล้วคนตี้จะอบอุ้มจ้วยเหลือกั๋นเนี่ย ดูแล้วมีน้อยเหลือเกิน บางทีเนี่ยเฮาถูกต่อว่าจากคนกลุ่มนึ่งตี้ได้ดิบได้ดีไปแล้วเนาะ ว่าสิ่งตี้เฮาทำนี่ไร้สาระ เป๋นสิ่งตี้เป๋นไปบ่ได้ เยียะบ่ได้หรอก เยียะไปเยียะบ่หยังอี้นะ เฮามาผ่อแล้ว อู้ เสียดายเนาะ ตี้เปิ้นนั้นเป๋นผู้หลักผู้ใหญ่ เป๋นคนตี้มีก๋านศึกษาตี้สูงแล้ว จิตใจ๋ตี้จะนึกเถิงความกตัญญูต่อบ้านเกิดเมืองนอน ต่อโรงเรียนตี้สร้างเฮาหื้อเป๋นผู้เป๋นคนมา เฮาอ่านหนังสือ ก ข ก ค บ่เป๋นนะ อี่ป้ออี่แม่ตังหลาย เฮามาเป๋นตี้โรงเรียนประถมตี้บ้านเฮา เฮานี่จบหยังมาต่างๆ นี่ เฮาบ่สำคัญเท่าโรงเรียนตี้บ้านตี้เฮาอยู่ เฮาฮู้สึกอย่างอั้นว่า โรงเรียนแห่งแรกเนี่ย เป๋นโรงเรียนตี้สำคัญตี้สุดในชีวิต เพราะฉะนั้นเฮาเลยต้องทำหน้าตี้ตรงนี้เนาะ แต่ว่าเฮาจะทำได้เถิงไหน มันก็อยู่ตี้ปี้น้องจาวบ้าน ถ้าเปิ้นบ่เอา ถ้าเปิ้นว่า โอ้ ป่อยไปเต๊อะ เยียะมันหยัง บ่มีประโยชน์ เฮาก็ต้องยั้ง เฮาก็ต้องฟังมติส่วนใหญ่ ฉะนั้นก็อี่ป้ออี่แม่ตังหลายก็บ่ต้องเครียดหยังตวยเนาะ ฟังเรื่องตี้เฮาเล่าไปก็ฟังเปื้อเป๋นอนุสติ มารำลึกเถิงว่าถ้าเฮา ต๋อนเนี้ยถ้าในพื้นตี้ของอี่ป้ออี่แม่มีโรงเรียนขนาดเล็กอยู่ ก็ขอหื้อพยายามจ้วยอู้กับลูกกับหลานว่า เออ จ้วยกั๋นผ่อกอยเน่อ ถ้ามันมีนะ โรงเรียนเฮามี มันจะหมองจะหงอมเน่อ หงอมจะเหงาเน่อ ในหมู่บ้านในชุมชน เพลงชาติสูก็จะบ่ได้ยินนะ เสียงละอ่อนสวดมนต์ก็จะบ่ได้ยินนะ เสียงตี๋กลองตุ้มตุ้มตุ้มก่อนจะเข้าแถวก็จะบ่ได้ยินนะ เนาะ ตึงวันนี้เฮาอยู่ตี้บนป่าจ๊าเนี่ย ได้ยินเสียงกลองตี้ละอ่อนตี๋สามสี่โรงเรียนแวดนี่นะปี้น้อง ได้ยินทุกๆ วัน ตุ้มตุ้มตุ้ม เฮามีความสุข แต่วันนึ่งก็คงจะบ่ได้ยิน ก็คงจะเป๋นสัจธรรมละ เป๋นเรื่องธรรมดาไปเนาะ พระพุทธเจ้าเปิ้นก็ตึงบอกว่า สิ่งตี้ล่วงไปแล้ว เฮาเอาคืนบ่ได้ อะตีตัง นานวาคะเมยยะ นัปปะฏิกังเข อนาคตัง นะ บุคคลไม่ควรตามคิดถึงสิ่งที่ล่วงไปแล้วด้วยอาลัย และไม่ควรพะวงถึงสิ่งที่ยังไม่มาเนาะ ยะทะตีตัม ปะณีนันตัง อัปปะตัญจะ อนาคตัง เพราะที่สิ่งที่ล่วงไปแล้วก็ละไปแล้ว สิ่งที่เป็นอดีตก็ละไปแล้วนะ อี่ป้ออี่แม่ตังหลาย สิ่งที่เป็นอนาคตก็ยังไม่มา อันเนี้ยคือสิ่งตี้พระพุทธเจ้าได้บอกไว้ ฉะนั้นนี่สิ่งสำคัญก็คือเฮาต้องอยู่กับปัจจุบันหื้อได้ โดยเฉพาะอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านพระอาจ๋ารย์อยู่เนาะ ตี้อาตมาได้ฟังตวย ตี้โทรเข้ามาหาพระอาจ๋ารย์ส่วนใหญ่ก็เป๋นคนเฒ่าคนแก่ไปนัก แต่ตี้คนหนุ่มคนก๋ำรุ่นอาตมานี่ถ้าจะยากอยู่ รุ่นสัก 50 ป๋ายอย่างนี้ถ้าจะยากอยู่ โดยเฉพาะป้อจายนี่นะ อย่างเข้าวัด วัดตี้อาตมาฮะเนี่ย รุ่นอาตมานี่บ่หันใผเข้าวัดเลยนะปี้น้อง จะมาก็วันสำคัญนะ วันตี้จะ วันทั่วๆ ไปนี่บ่ค่อยหันมาเลย เฮาก็ โอ้ เขาจะเข้ากั๋นได้น้อยเนาะ เฮานี่เข้ามาเมินละ เฮาก็มากึ๊ดก่อยนะ แต่แล้วก็ส่วนใหญ่ก็เป๋นรุ่นตี้เฮาว่าเนี่ย รุ่นคนเฒ่าคนแก่ไปนักละ อี่ป้ออี่แม่ตังหลายเนี่ย ถ้ายิ่งเฮายิ่งอายุนักขึ้นมา สิ่งตี้เฮาปบปะ เฮาเผชิญอยู่ต๋อนนี้มันยิ่งนักเนาะ ละอ่อนละเด็กละอ่อน ลูกๆ หลานๆ ของเฮาเนี่ย วิถีชีวิตเขาบ่เหมือนยุคสมัยของอี่ป้ออี่แม่ตังหลาย ยุคสมัยของอี่ป้ออี่แม่ตังหลายนี่ มันยังบ่า เปิ้นฮ้องว่าสมัยก่อนเนี่ย สโลว์ไลฟ์ ชีวิตตี้ไปสบายๆ อี้นะ แจ้งมาเจ๊านี่ ออกก๋านออกงานปู๊นน่ะ 8 โมง 9 โมงปู๊นน่ะ เฮาไปต้งไปนานะ ไปต้งไปนาก็ห่อข้าวไปกิ๋นต้งกิ๋นนา บ่ต้องอิดนึ่งในเยียะก๋านอิด ก็เข้าไปพักในฮ่มเหีย นั่งอู้นั่งจ๋ากั๋นไปอี้เนาะ ชีวิตสบายๆ อยู่กับท้องไร่ท้องนา แต่ว่าชีวิตของละอ่อนบ่าเดี่ยวนี้ แม้กระทั่งลูกหลานของเฮา ตื่นตี๋ 4 ไปโรงเรียนก็มีอะปี้น้องเนาะ แล้วก็วัยทำงานเนี่ยก็ โอ้ บางคนนี่ ลูกก็ดีเลี้ยง งานก็ดีทำ งานก็อยู่ไก๋เหีย เอาลูกไปตวยก็ขวัดลูกขึ้นมา ตื่นมาตี๋ 3 ตี๋ 4 ไปขับรถไปในเวียงไปทำงาน ป้อแม่ไปทำงาน เอาลูกไปเข้าโรงเรียน ก็เป๋นชีวิตตี้เหนื่อย ตี้อิดตี้เหนื่อย บ่จ๋ำได้อู้ได้จ๋ากั๋นก็มี บางครอบครัวเนี่ย เขียนโน้ตเขียนหยังไว้หื้อกั๋น เอ้า เพราะว่าป้อแม่กลับมาลูกก็หลับละเอียด อย่างอี้เป๋นต้น ลูกจะไปโรงเรียน พอป้อแม่ก็ยังหลับอยู่เอียด มันก็อู้กั๋นบ่ได้ อี่ป้ออี่แม่ตังหลาย แล้วก็ตี้สำคัญก็คือคนส่วนใหญ่บ่าเดี่ยวลูกหลานไปทำงานในกรุงเทพฯ กรุงไทยเนาะ แต่สุดท้ายก็อยู่ในกรุงเทพฯ กรุงไทยมันก็บ่ปอกิ๋น เยียะจะใด เอ้า ถ้าเอาลูกอยู่ตวยหั้น ก็เลี้ยงกั๋นบ่กุ้ม ก็ส่งลูกส่งเต้ามาหื้อคนเฒ่าคนแก่ตี้บ้านเลี้ยง บ่าเดี่ยวนี้หลายคนหลายผู้หลายท่านตวยกั๋น ของอายุปอ 80 90 อะ ไปซื้อกับข้าวกับป๋ากาดไปปะใส่ โอ้ แม่ซื้อกับข้าวหยังไปนักแต๊ว่า โอ้ ก็หื้อหลานนะกาด ตุ๊ ไปสู่หลาน ไปดูแลหลานนะกาด บ่าเดี่ยวนี้ อี่น้องมันเอาลูกมาหื้อเลี้ยงหั้นนะ เนี่ยเป๋นแม่ลูกน้อยแหมเมาะ เออ อันนี้ก็คือสิ่งตี้มันเป๋นปัญหาตี้มันเกิดขึ้นในสังคมเฮา เพราะฉะนั้นบางทีบางเตื้อคนเฒ่าคนแก่มันก็บ่อยากจะอิด อยากจะเหนื่อย ป้อแม่ แต่ว่ามันก็จ๋ำเป๋นต้องอิดต้องเหนื่อย เพราะลูกเพราะหลานเขาลำบาก ก็จ๋ำเป๋นต้องจ้วยกั๋น จะละจะทิ้งเขาก็บ่ได้ อันนี้ก็เป๋นสิ่งธรรมดา แต่ว่าสิ่งตี้ติดต๋ามมาก็คือความตุ๊กข์ ความตุ๊กข์ ถ้าเฮาบ่จ่างปรับใจ๋ตั๋วเก่าเนาะ อี่ป้ออี่แม่ เฮาก็จะตุ๊กข์ เฮาเอาง่ายๆ สมมุติว่าเฮาโดนลูกเอาหลานมาหื้อเลี้ยงอี้เนาะ บางคนก็อาจจะจ่มว่า เนี่ยกะ ตึกวันนี้ตุ๊กข์ย้อนมันนะกะ เอาลูกเอาเต้ามาหื้อเลี้ยงอย่างอั้นอย่างอี้ แต่จริงๆ แล้วเฮาก็ฮักหลานเนาะ แต่เฮาก็จ่มไป เฮาก็ด่าไป เฮาก็ว่าไป เฮาก็เคียดหื้อลูกเฮา บ้านก็บ่มาอยู่ ทำงานก็ได้เงินก็บ่เต้าใด ส่งมาเดือนก็บ่กี่บาท เฮาเนี่ยต้องเอาตังค์ของเฮาไปซื้อหยังหื้อลูกหื้อหลานกิ๋นแหม เฮาก็จ่มออกไป ทั้งๆ ตี้เฮาก็จ๋ำเป๋นต้องเยียะอยู่ดี แล้วสุดท้ายถ้าถามว่าเอาไปหื้อคนอื่นเฮายอมก่อ เฮาก็บ่ยอม เฮาก็ฮักลูกฮักหลานของเฮาอยู่ดี แต่เฮาจ่มไปด้วยความแบบอยากหื้อคนอื่นฮู้ว่าเฮาตุ๊กข์ ยิ่งจ่มไป สิ่งตี้เฮาจ่มนะ อี่ป้ออี่แม่ บางครั้งบางกำตี้เฮาว่า เฮาด่า เฮาหยังไปเนาะ เฮาเคียดเฮานี่นะ จะทำหื้อลูกเต้าเขาลำบากไปแหม จะหื้อลูกเขาตุ๊กไปแหม เป๋นวิบากกรรมเขาไปแหม แล้วหลาน เหลนน้อยตี้เขาได้ยินอย่างนั้นน่ะ เขาก็จะจังป้อจังแม่เขา เขาก็จะโขดป้อโขดแม่เขา ถ้าเขาฮู้ความ อันนี้คือสิ่งตี้น่ากลัว บางครั้งเปิ้นบอกว่า เฮาทำความดีอะ บางทีก็มีนะ คือมันก๋ายเป๋นว่า ถ้าทำความดีโดยแจ้ง โดยความพึงพอใจ๋นี่ โดยความ อย่างทำความดี อย่างเฮาเลี้ยงลูกเลี้ยงหลาน ถามว่าทำความดี ทำความดีนะ อี่ป้ออี่แม่ แต่เฮาทำโดยกำจ่มกำแจ๋ง ทำโดยความพึงพอใจ๋ ทั้งๆ ตี้จะได้ก็ต้องทำนะ มันก็ก๋ายเป๋นตุ๊กข์ ตุ๊กข์ใจ๋กับเฮา ตุ๊กข์ใจ๋กับครอบครัว กับลูกกับหลานไป ทุกสิ่งทุกอย่าง ถ้าสมมุติว่าตรงกั๋นข้ามอี้เนาะ เฮาบอก เออ เป๋นบุญของเฮาโลเนี่ย จาติก่อนเปิ้นถ้าจะเป๋นแม่เฮาก้า เออ เฮาจึงได้กลับมาเลี้ยงเปิ้นอยู่อย่างอี้ เออ ก็ดีละ เฮาได้เลี้ยงลูกเลี้ยงหลาน เออ หน้าเหมือนอี่แม่แต๊เนาะ หน้าเหมือนอี่ป้อแต๊เนาะ อี้เนาะ เฮานี่ไปเฮาก็มีความสุขไปน่ะ อันเรื่องเดียวกั๋นนะปี้น้อง เฮาจะหื้อเป๋นความสุขก็ได้ เฮาจะหื้อเป๋นความตุ๊กข์ก็ได้ ถ้าเฮาเลี้ยงเขาแบบมีความสุข ลูกหลานก็มีความสุข เขาก็จะ